มาอีกแล้วค่ะ มื้อนี้สองคนป้าหลานเนาะค่ะ เฮาก็มาขนเฟืองกันเนาะค่ะ จักชั่วโมงสองชั่วโมง พอได้ซอยเพิ่นเนาะค่ะ เพิ่นก็ดีใจตั่วค่ะ ได้มานำป้า แล่นโดดเฟืองอยู่ตุ้ยตุ้ยอยู่ค่ะ บ่ได้ย้านเด้ว่าเฟืองสิทับหัวเพิ่นเนาะค่ะ อันป้าก็ขน ขน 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 ขนเรียบร้อย เอาขึ้นตุ้ยนุ้ย ตุ้ยนุ้ย เอาคนน้อยขึ้นปีนเนาะค่ะ บ่ได้ย้านจักดีว่าเฟืองสิตกใส่หัว เฮาฮ้ายเพิ่น เพิ่นก็ฮ้ายเฮาคืนพร้อมเด้ค่ะ อันนี้ก็จักรอบที่เท่าใด บังคับให้เพิ่นขึ้นนั่งอยู่เทิงๆ เนาะค่ะ แล้วมา เฮามาขนเฟืองลงเตรียมขึ้นฮ้าน หลานเสียค่ะ ได้ยินแต่ว่าหมุนฮูก่อนเด้อ หมุนฮูก่อนเด้อ อ้าว เห็นแต่ตูดบ่ยอมออกไปหาเฮาเด้ค่ะ เฮาจนได้เอิ้นฮ้ายเอา เพิ่นจั่งมุดตุ้ยนุ้ย ตุ้ยนุ้ยออกมาเด้ค่ะ นี่ค่ะ ตุ้ยนุ้ย ตุ้ยนุ้ยออกมาแล้ว จ๊ะเอ๋ เพิ่นว่าเด้ เพิ่นว่าจ๊ะเอ๋ ป้าก็เลยถามว่า เมื่อยอยู่บ่ เมื่อยอยู่ เป็นเพียงคือเมื่อย เฮ็ดเวียกแล้วเนาะ เพิ่นว่า โอ้ย น้อยๆ ส่ำนี้ก็ฮู้จักเฮ็ดเวียก